మయన్మార్లో భారీ భూకంపం 20 మంది మృతి 43 మందికి తీవ్ర గాయాలు కొనసాగుతున్న సహాయక చర్యలు నిమిషాల వ్యవధిలో 2 భూకంపాలు నేలమట్టమైన భారీ భవనాలు భారత సరిహద్దు దేశం మయన్మార్లో భారీ భూకంపం విరుచుకుపడింది. పశ్చిమ మండేలా ప్రాంతంలో 7.7 తీవ్రతతో భూకంపం సంభవించినట్టు యుఎస్ జియోలాజికల్ సర్వే వెల్లడించింది. ఇక పొరుగున ఉన్న థాయిలాండ్లోనూ భూకంపం చోటు చేసుకున్నట్టు తెలిపింది. భూకంపంతో భారీ భవంతులు, నివాసాలు పేకమేడల్లా ఊగిపోయిన వీడియోలు ప్రస్తుతం నెట్టింటా వైరల్ అవుతున్నాయి. మార్చి 28 శుక్రవారం మధ్యాహ్నం మయన్మార్లో భారీ భూకంపం సంభవించింది. రిక్టర్ స్కేలుపై 7.7 తీవ్రతగా నమోదైనట్టుగా అమెరికా జియోలాజికల్ సర్వే తెలిపింది. పశ్చిమ మండేలాలోని సగైంగంగ్ పట్టణానికి 16 కిలోమీటర్ల ఉత్తర వాయువ్య దిశలో భూకంప కేంద్రాన్ని గుర్తించినట్టు పేర్కొంది. ఇది భూమికి 10 కిలోమీటర్ల లోతులో ఉందని, ఈ భూకంపం పొరుగున ఉన్న దేశాల్లో కూడా ప్రభావాన్ని చూపిందని వెల్లడించింది. స్థానిక కాలమానం ప్రకారం మధ్యాహ్నం 12:50 భూకంపం సంభవించినట్టు పేర్కొంది. అటు థాయిలాండ్ సహా దాని రాజధాని బ్యాంకాక్లోనూ 7.3 తీవ్రతతో భూకంపం చోటు చేసుకుంది. దీంతో ప్రజలు భవనాలను ఖాళీ చేసి బయటకు పరుగులు తీశారు. అటు భారత్, చైనాలోనూ భూ ప్రకంపనలు నమోదయ్యాయి. సరిహద్దుల్లోని రాష్ట్రాల్లో భూ ప్రకంపనలు నమోదైనట్టు జాతీయ సిస్మాలజీ సెంటర్ గుర్తించింది. కాగా మయన్మార్లో భూకంప నష్టం గురించి సమాచారం తెలియాల్సి ఉంది. మయన్మార్ రాజధాని నెపిడాకు 250 కిలోమీటర్ల దూరంలో ఈ భూకంపం చోటు చేసుకుంది. సగైంగంగ్ పట్టణానికి 16 కిలోమీటర్ల దూరంలో తొలుత 7.7 తీవ్రతతోనూ, తర్వాత కొద్దిసేపటికి 6.4 తీవ్రతతోనూ మరొకటి, దీని తర్వాత 4.9 తీవ్రత మరొకటి, ఇలా 3 వరుస భూకంపాలు సంభవించినట్టు యుఎస్ జియోలాజికల్ సర్వే పేర్కొంది. ఈ నగరంలో దాదాపు 15 లక్షల మంది జనాభా నివసిస్తున్నట్టుగా తెలిపారు. ఇక సోషల్ మీడియాలో భూకంపానికి సంబంధించిన పలు వీడియోలు వైరల్ అవుతున్నాయి. భూకంప తీవ్రతకు భారీ భవనాలు ఊగిపోతుంటే ప్రజలు ప్రాణభయంతో వీధుల్లో పరుగులు పెడుతున్నారు. అటు మయన్మార్ సరిహద్దుల్లోని సెంట్రల్, నార్త్ థాయిలాండ్లోనూ భూకంపం ప్రభావం తీవ్రంగానే ఉన్నట్టు తెలుస్తోంది. భూకంపం సంభవించిన ప్రదేశంలోని 1000 పడకల ఆసుపత్రి క్షతగాత్రులతో నిండిపోయింది. ఇప్పటి వరకు 20 మంది ప్రాణాలు కోల్పోయినట్టుగా అధికారులు తెలిపారు. భవనాలు కుప్పకూలిపోవడంతో వాటి శిథిలాల కింద బాధితులు పెద్ద సంఖ్యలో ఉన్నట్టుగా గుర్తించారు. వారిని బయటకు తీసేందుకు సహాయక చర్యలైతే కొనసాగుతున్నాయి. మయన్మార్లో బ్రిటిషర్ల కాలంలో 1934లో ఇర్రవడి నదిపై నిర్మించిన ఐకానిక్ వంతెన ది అవా బ్రిడ్జ్ భూకంపం ధాటికి తీవ్రంగా ధ్వంసమైంది. దీనికి సంబంధించిన వీడియో ప్రస్తుతం వైరల్ అవుతోంది. మయన్మార్ ఎగువ ప్రాంతంలో చాలా భవనాలు భూకంపం కారణంగా ధ్వంసమయ్యాయి. భూకంపంతో పలు భవనాలు పేకమేడల్లా కూలిపోయాయి. వీటికి సమీపంలో ఉన్నవారు తమ ప్రాణాలను కాపాడుకోవడానికి అక్కడి నుంచి పరుగులు పెడుతున్నారు. ఓ భవనంపై ఉన్న స్విమ్మింగ్ పూల్ నుంచి నీళ్లు బయటకొచ్చిన వీడియో ఒకటి వైరల్ అవుతోంది.